สวัสดีครับ ทุกท่านที่เคารพ ผู้มีเกียรติทุกท่าน มากินข้าวนำกันครับ มื้อนี้แกงเขียดน้อยใส่ผักติ้ว แล้วก็ป่นกุ้ง ต้มเคียงใน ปูปลาซิวกับใบกระโดน ข้าวยาคูมาครับ กินแซ่บๆ นำกัน อยู่ดีมีแฮงทุกท่าน เบิดหนี้เบิดสินเด้อ สุขภาพแข็งแรง เป็นกำลังใจ กดไลค์กดแชร์ให้โลกคำเขิงแหน่เด้อ ขอบคุณครับ ผักกระโดน บ่ฮู้คือกันว่ามันหรือมันฝาด ผักกระโดนตัวนี้ ห่อใบปลาซิว ห่อใบปลาซิว ผักกระโดนห่อปลาซิว ใช้ได้ ใช้ได้ บ่ฝาดแฮง แกงเขียดน้อยใส่ดอกติ้ว ใส่ใบติ้ว โอ้ ขมดีครับ ข้าวยาคู ถั่วเขียว ข้าวกล้อง งาดำงาขาวใส่กัน ต้มด้วยกันนะครับ หอมงา เฮ็ดกับข้าวแซ่บเด้ อ่อมเขียดน้อย แกงเขียดน้อย ใส่ใบติ้วแซ่บ ใส่ดอกติ้วครับ